প্রতি ঘরে সুশাসন দ্বিতীয় পর্যায় ও বিকশিত ভারত সংকল্প যাত্রা উপলক্ষে আয়োজিত প্রশাসনিক কর্মসূচির ফলে মহকুমা শাসক অফিসে ভিড় কমেছে। আজ সাংবাদিক সম্মেলনে বললেন পশ্চিম জেলার জেলা শাসক। রাজ্য সরকার একাধিক কর্মসূচি নিয়ে মানুষের জন্য কাজ করে চলেছে। পাশাপাশি প্রশাসন মানুষের দরজায় পৌঁছে যাওয়ার জন্য যতটুকু সম্ভব প্রয়াস নিয়েছে। এতদিন পিআরটিসি, ইনকাম সার্টিফিকেট সহ একাধিক কাজের জন্য বিভিন্ন দূর দূরান্ত এলাকার মানুষ মহকুমা শাসক অফিসে ভিড় জমাতো। বর্তমানে প্রতি ঘরে সুশাসন কর্মসূচি ও বিকশিত ভারত সংকল্প যাত্রা উপলক্ষে আয়োজিত প্রশাসনিক কর্মসূচির ফলে মানুষ তার এলাকার মধ্যেই এই সমস্ত সরকারি নথিপত্র বের করতে পারছে। ফলে মহকুমা শাসক অফিসগুলিতে আগের তুলনায় অনেকখানি ভিড় কমে গেছে বলে এদিন সাংবাদিক সম্মেলনে দাবি করেন পশ্চিম ত্রিপুরা জেলার জেলা শাসক। लोगों के पास एडमिनिस्ट्रेशन जाए और जो एसेंशियल सर्विसेज हैं जैसे सर्टिफिकेट इशू करना हो या बैंक लोन देना हो या आयुष्मान भारत कार्ड इशू करना हो या हेल्थ केयर प्रोवाइड करना हो या टीबी या सिकल सेल एनीमिया की जांच करनी हो, इस तरह के कम से कम 17 नेशनल प्रोग्राम और उतने ही स्टेट लेवल के प्रोग्राम हम लोगों ने सर्विसेज हम लोग अपने आम जनता को प्रोवाइड कर रहे हैं और हमें बड़ा ही एंथुसियास्टिक सपोर्ट भी मिल रहा है। ज़्यादा से ज़्यादा लोग इन कैंप्स में आ रहे हैं। अमूमन देखा गया है कि प्रति हर कैंप में लगभग 1000 से 1200 लोग मिनिमम पार्टिसिपेट कर रहे हैं और इसका जो इफ़ेक्ट है वो काफ़ी अच्छा है। कई जगहों पे हमारे ऑनरेबल स्टेट मिनिस्टर्स ने भी इन प्रोग्राम्स में पार्टिसिपेट किया है।